অ্যাকশন। আম্মা, এগু তো পাতলা কেনে? এগু তোমার বাবার কত কল্লা হারাই দিছি, যাও, ওগু লইয়া যাও, যাও। আর জুতা এখান থাকলে আনি আমার দুইটা বাড়ি মারো। চেয়ার এখান আনো বাদি। গুলামর ফুয়াইছে আমার। অ্যাকশন। স্যারর বিচার আইতো না। আমার কথা মনে হইতো, হয়তো আমরা খারাপ। ই রোদির মাঝে কি জাতর রইদ উঠছে রে বা, রোজা নি? যেমন কিতা মাতিয়া লাভ নাই, আর কিতা কইতাম। ও বেটা কানো রে? সত্তার? সত্তার? ও তোরা আয় যাই। বিড়ি একটান খাইলিতাম না। ইবা তো গাঁওর প্রেসিডেন্ট বুঝি না, সহকারী প্রেসিডেন্ট। আর না বিড়ি একটান খাইলাম মানে আল্লাহ যা হোক। হায় রে, হায় রে, রোজা। এই গুলাম বাচ্চারা ডাকলে হুনে না, খার না কিতা। কানো বে, আল্লাহর দুয়াই রে। পেটর ভুকে বুঝছো নি রোজায় তপন ওয়াইনটা খুলি যায়, ফস অই গেছে। কানো বে, ঘরো নাই, খাইয়া কানো গেল কি না কিতা? হ্যাঁ? থু। কানো বেটা? আল্লাহর দুয়াই রে। কানো থাকো? কি করবো ফালান গেলে বাদি? হ্যাঁ? না, আমি অনো গেছিলাম তোরা কানো। থু। রোজা মাইয়া দিন বেলা ডাকলে মিলে না। কিতা অইছে? অত চিল্লাও কেনে? তোর খরচ নি, জুতা লইয়া না হিকাইলিমু বেটা। কিতা, তোমার রোজা ধরিলছে না কিতা? রোজা ধরি না। 2টার সময় ভাত খাইছি, আবো ভাত খাইছি না। মাথা কিতা করে? তা খাইলাও। গরম অইয়া গিয়া। আমি নু ক্যাশিয়ার বেটা, প্রেসিডেন্ট, আমি রোজা ভাঙ্গে গেলে আনা বিড়ি একখান খাইলাম না। আর যে অইছে, ফুড়িগুর বাড়ি ইস্তারি দেওয়া লাগবো। দিতায় তো আমরার এক বইন। আর ইবার আল্লাহর হুকুম আমরার বাইক না বাড়াইবো, দিলে একবার বাড়াইয়া দেওয়া লাগবো। পড়তে ফিরা গেলে এমনি শরম দেইন। প্রত্যেক ফিরা বেটা কম টেকা দেইনি। গেছে বারো গিয়ালেও কত কইছইন, কত মাত মাতিছইন। ইবার এমনে বেশি বাড়াইতো না, কারণ ইবার অভাবর সময় রে বেটা, তুই বুঝাইরে না। ও দেখ, খালকু ফতা খাইছে কিলা। ফুরকিত মাছ মারিয়া তেলাপিয়ার ফোনা দি ভাত খাবা। তে কত কষ্টর যখন, এক কাম কর, ইস্তারে দিতে আমরা এক বইন না, ইবার দিতে বেশি করে দেওয়া লাগবো। বেশি মাতিস না বেটা। আরে আমি লইয়া যাইতাম না। হুন, ঘরো যা। গিয়া তুরা খিচুড়ি বানা, খাইয়া পেটো কসলার যা। তুমি রোজা না নিতে, তুমি রোজা ইতা রোজা উজা পারাইতো না, যা। পেটো আমি কসলার। গাঁওত গিয়া কই দিমু। আহেদার ঘরো আহেদা, যা বেটা যা, খিচুড়ি তুই যা, বা, যা, বা, যা, যা। ডাইল টাইল, ডাইল টাইল তো পরা যা। ইস্তারি আলার ঘরো ইস্তারি আলা। বালা করি বানাইস। কাঁচা মরিচ বেশি দিস না। না, কাঁচা মরিচ উচা মরিচ তো কম দিছে, আদা উদা লাগছে না। খালি ডাইল আর চাউলে পানি দি গুটাইয়া কুনু বানাইলে ইতা খাইলিমু, পেটর ভুকে বুকুত জ্বলের, যা। বনি বাড়ি যা। আল্লাহর দুয়ারে হামাই দিন না, ইলা ফুরন দি বাইলা নি বাইলাইমু। খালি প্রেসিডেন্ট অইয়া মরছি রে, আর না এজাত বিড়ি খাবা খাইলা মানে 15-16টা একবারে খাইলা মানে। হায় রে, হায় রে, পেটর ভুক। অইছে নি বেটা, খিচুড়ি পাইছত নি? কিতা অইছে? আমি পারতাম না, তোমার ফুয়ার বউ থাকতে আমি কিতা লাগি? ফির বেটা বিয়ান্দাজর ফুয়ার বউ, আমার বউ না। ফুয়ার বউ বেটা শরম। হলো, বেটি গেছে কাপড় ধোয়াত। ওগু আইতে আইতে চাইরটা বানাইলে ফুটা লাগতো না, না ফুটিয়া মারি দিমু। যা রে বা, যা, আমি বাবার পারতাম না, তুমি বানাইয়া খাও না, তোমার ফুয়ার বউ বুদ্ধি খাও, বানাইয়া খাও। রোজা ভাঙ্গি দিতে তো ফুয়ার বউ তো জানতো। আমার বেটা গ্যাস, অসুবিধা করে, যা, আবো বালা বুঝিয়া যা, না মারুম যা। পারতাম না, আমি তো আইজ মানষর গিয়া কিতা মানষর কইতে? আইজ মানষর গিয়া কইমু। কাটিলিমু, কাটিলিমু। রোজা। আইজ গিয়া গাঁওত গিয়া কইমু। রোজা এগু ভাঙ্গিয়া রাখা যায় না। আল্লাহর দুয়াই, চা খাইলাম নি। গুলামর বাচ্চাইন। কি কষ্ট করি ফালিছি। রোজা এগু ভাঙ্গিয়া খাওয়া যার না। যাই, ইতা বেটিও আইবার আগে ঠাইয়া বাদ দিয়ার চা দি মারি দিম। আল্লাহ, রোজা তো আইজ যাইতে যাইতে 15-16 গু গেলগি। ফুড়িগুর বাড়ি ইস্তারি কিলা দিতাম, ইস্তারি না দিলে তো অইতো নায়। দামানগু মোর বড় বালা, ইতা কুনতাত লিপসা উপসা নাই। মাইলো তো কাফির বেয়াইয়ে, তার থুড়ায় পেট ভরে না। মানষর কিলা দিন যার মানষে বুঝবাইতরা। ই অভাব অনটনর দিন কিলা দিতায়, ঠিকমতো ভাত চাইট্টাও খাওয়া যার না। কাইল রাইত ফতা খাইছি কচু দি আর মটর দি। ইতা তো তারে হুনাইলে অইতো নায়। হে তার যেখান লাগে, যেখান কইবো অখান লাগেউ লাগে। ইস্তারি থুড়া কম অইগেলে গি আল্লাহ, ফুড়িগুরে কুটা দিতে দিতে নাই। আমি বেয়াই, আমারে হে শরম দিলায়। বড় চিন্তার মাঝে আছি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা অইছে ভাই? রোজা মাইয়া দিন তপন ইখান কিতা মাথাত তুলিলিবাইন না কিতা? না, চাচা, ছাড়িচ্ছি, ছাড়িচ্ছি, ছাড়িচ্ছি। কানো যাইতায়? না, ওবায় থাকি আইয়ার আমি। ও ভাই, অনো বও ভাইয়া। বইতাম না। বও ভাই, বও। না, না, আমি কিন্তু মাটিত বই, তুমি উপরে বও। অনো বও বেটা। ইলা কি, তুমি বড়, আমি কিলা বইমু ইনো? খবিছর ফুয়া, সারা কাপড়ও মাটি লাগি যার, দেখরায় নি? বুঝছি। ও ভাই, হরিয়া বও, চাচার ধারে দি বও। অতটা লাগিস না। রোজা উজা রাখরে নি? মাইয়ে তো দিন তুলইন ডাকিয়া দিন ধরি। আর নইলে ধরস না নি? আর নাইলে আমি ঘুমাই যাই, বুঝলে? ঘুমাই গেলে অইবো নি? তুই বেটা বুড়া ফান্ডা বেটা, এখন রোজা তোর ফরজ অইগেছে কুন দিন? তে তুই রোজা না রাখলে ই মাইয়ে কইছে নউ আমার 3 বছর অইছে। দূর, বেয়ামলর ফুয়া, কয় 3 বরস অইছে। এখন রে বাবা, রোজা উজা ধরো, হুনছো নি? বয়স পাক্কা অইগেছে আল্লায় দিলে, বুঝছো নি? আর তুমার মায়ে 3 বরস কইছইন না রে বেটা, মনে অয় কইছইন 30 বছর। তে ওলা অইতে পারে চাচাই, আমার মনো নাই। মনো নাই, রোজা ধরিও, বুঝছো নি? তুমি এখন বড় অইগেছো বেটা, এখন আর ই পাগলামির দিন রইছে না। আচ্ছা চাচা, কাইল থাকি একটাও ছাড়তাম নায়, 32টা ধরমু। আগলর ফুয়া 32টা নি রোজা, আর গিয়া হারছে বেটা 15-16 গু, আর রইছে কগু? কটা রইছে চাচা, আমি পাউরি গেছি, পুরা মনো নাই আমার, কইয়া দেও। প্রত্যেক দিন তোর মারে কইবে ফতার বালা তোরে তুলতা। কচু দি খা আর শাক দি খা আর যেটা দি খা রোজা ধরবে। রোজা ভাঙ্গিয়া খাইস না। আচ্ছা, আচ্ছা, ইটা পারে না, বুঝছত নি? আর খাইতাম না, স্যার। এখন হুন, ও মোর ফুড়ির বাড়ি তো ইস্তারি লইয়া যাওয়া লাগবো, প্রত্যেক বরস তো তোরে নেই লগে। যাইতে পারবে নি ইবার? যাইমু চাচাই, যাইমু। ইনো তো যাইবা, দাওয়াত খাইতা। আমি যাইমু চাচাই। এখন রে বাবা বড় চিন্তার মাঝে আছি। প্রত্যেক বরস তো যেমনে তেমনে দিলাই, বুঝছো তুই? কাম কাজও থাকে। ই বরস রে বাবা কাম কাজও নাই। ফুয়াগেও টেকা দেওয়ার কথা থুড়া, দিছে না। কিলা দিত? কেউ খাইতে পারের না বুলে। তো থুড়া থুড়া দিলাইমু। এখন রে বাবা, থুড়া দিতায় তো আশা। তোর না, না বেটা, ও আমার ফুড়ির হউরর কথা কইয়ার। ই হারাম নু, ই হারামে জ্বালাইলায়। কিতা করে জানোস নি? থুড়া দিলে তার পেট ভরে না। না বা চাচা। কিতা? আমার তালই। ও দূর হ, আমারও রে বেটা হুশো মনে অয় গন্ডগোল ধরিলিছে। চিন্তাত আছি রে বাবা, চিন্তাত আছি। ও ফতা খাইয়া চিন্তা আরম্ভ করছি। রোজা গিয়া হারছে 15-16 খান। আর তো দেরি করলে কামাইতো নায়। এর বাদে যুদি মনে অয় 20 রোজার বাদে লইয়া যাও, যুদি রাখতোও নায়। ওলা না হুমার বেয়াই গুরে বাবা। তো এক দুই দিনর ভিতরে তো কিচ্ছু করিলাই। ওই, তে এক কাম করিস। তোর মারে কইস, কইস চাচায় কইছইন তানর লগে যাওয়া লাগবো আফার বাড়ি, হি? আমিও এখন গিয়া কই দিমু। আচ্ছা, এখন। কইস আর অইলে ও মুজম্মিলর দোকান থাকি হকলতা থুড়া থুড়া নিমুগি। পয়সা অত নাই রে বাবা, বেশ বুঝবাইতরায় তো। যে অভাব অনটনর দিন, ভাত খাওয়া যার না। আর ইস্তারি কিলা দিতায়, আর না দিলেও তো অয় না। ই বেটা পাগল অই যিবা। না ওই তো মা, তার লাগি ইতা ফরজ অই গেছে, বুঝছো নি? তে কানো যাইতায় এখন? না, ওবাদি বারাসি যাইমু গিয়া। আইজ মনে অয় রোজা নাই না নি? আইজ মাইয়ে নু ডাকছইন না আমারে। দূর, না, কাইল থাকি একটাও ছাড়তাম না। যা, যা। তে কইস তোর মারে। আচ্ছা, আমি ওই এখন গিয়া মাইরে কইয়ার, চাচার লগে আমি যাইমু গিয়া ওই দিবর। আচ্ছা, আচ্ছা, যাইমু গিয়া আমরা দুই একর ভিতরে আল্লায় দিলে। আচ্ছা, যা। ফুয়াগু বড় অই গেছে, অইলে আবো তার হুরুতার খাছলত গেছে না, গেছে না। যাইতায় নি? তুমি ফুদির বাড়ি যাইতায় নি? হ্যাঁ, যাইতায় নি, ইস্তারি খাওয়াত নি? ইয়াল্লাহ, বড় অই গেছে। বিয়া দিলাইমু। জিলাপি নানি, ইলা ফারা খাইবায়। খাইবা, বেতলা খাইবা, জিলাপি খাইয়া নানি আর যে করিও, দাদার লগে নানি, মশা এখান নানি। কইও তুমার ফুজিরে কইও, কইও, দাদায় কইছইন মশা এখান দিতায়। কইবায় নি? ও মনো করি এখান লইয়া মশা এখান। বুলে ফালাইয়া আইও না। ইস্তারি খাওয়া দিতায়। আর বেশ করি খাইও। বেশ করি খাইও নানি, মানে রাইতকু আর খাইতায় না, ওলা বাটে খাইও। ইয়াল্লাহ। মশা এখান মনো করি আনিও। কানো বা? ও আব্বা। কিতা বেটা? আরো খবর দিলা দেখি। হারাম, হারাম, মুখো দিছি না, আব্বায় মুখো দিছি। বাপ সাবে তো কর ভাঙ্গিলিছি না নি? না বেটা, ইতা কিতা মসজিদর প্রেসিডেন্ট মানুষ। তে মুখো কইনা পানি লাগাইল দেখি। ইতা বেটা উজু করাত লাগি গেলাম, এখন বাজে দেখি ঘড়ির টাইম 12টা বাজে। হ্যাঁ, বেড়া লাগে। যে অইছে, কিতা? তাইর বাড়ি তো ইস্তারি লইয়া যাওয়া লাগবো। হয়, হয়। এখন যাইবা কি তুমি, হে, হুরুফুয়া দেখো। কই গেছে এগু? এগুরে দেখিয়া না তো। আইবে বা, আরো কুদা মার। এগু শয়তান রে বা, এগু কিতা করতাম। আর নাতিও করে নিবাই গিয়া। কইনা বেটিও গেলে নিবাই গিয়া রে। চাইরটা খাইয়া আইবো। এগু ইনো গিয়া কিতা করতো? কি? না, না, এগু না। আমরা দুইওগু যাইমু। ও আইছে, ওই, কিতা অইছে? যাইতা ইস্তারি লইয়া আইবায়। কেন? ফুড়ির বাড়ি আইছে না ইস্তারি বেলা আমার। ইগু কিবা বার্থ সার্টিফিকেট অইছে, ও কইলে তার বেটিও যাইবো, কইনা বেটি নিও। আর নাতিনের সব নিও। আর তোমার বন্ধু বন্ধু কুনুগু আছইন নি? না, আমার ইলা কেউ নাই তো। এক কাম করো, আস্তে গাঁও আর নেই, চলো। আমি বেটা গেলাম গি না, খালি বুঝছস না নি, এখন ইস্তার সময় তো চাইরটা খাইতে না নি, এখন খাইতে না পারলে। কোন দিন ইস্তার দিতে? আর ও যাইতে বিয়ালে বেটা, জিয়ানো খাতায় কানানো আর কলম কানো, যাও, যাও, আমি লিস্টি করে দিম, যাও, লিস্টি করে যাও, দাও। দৌড়ে যাও। ফুড়ি বাগনি ইতার গেছে বেশি দুইজন যাইবা। এ, না, আব্বা, এবার বলি বাড়ি দিতাম ইস্তারি, এবার বেশি করে না, ইবার নানি, যাইবা ইস্তারি লিয়া। মুখ পাশে যাইবা কথা। না, এটাই তো না, এবার বেশি করে দেওয়া লাগবে। যে কইলা। এবার ওটা করছো তুমি। এবার বেশি করে দেওয়া লাগবে। দিমু বেটা তো মাতিস না রে, আমি ইস্তারি আমার কিতা দেওয়া শিখাইবে নি? বেশি তর্ক করো, দুইওগু, দুইওগু তর্ক করো। আচ্ছা, লেখো। আচ্ছা, রোজা তো রাখো না একটাও। ইতা বেটা রোজাও তো মনো কর, বিড়ি খাইয়া খাইয়া আস্তা দিন আর কিচ্ছু খাই না, খালি তো বিড়িও খায়। মাঝে মাঝে পানি এক টুটা খায়, ইতা তো রোজাও। রোজা রাখলে তো মাত বার অয় না, খাইয়া আইছো ঘর থাকি, দেখছি। আব্বা, ইনো খাজুর 50 গ্রাম কিতা লেখো ইনো? অত থুড়া কিতা ইত্তাই নো? 25 বেটা, ইনো 50 নায়, 25। দেখরে নি, ইস্তারি লিয়া যাইতাম বনি বাড়ি, তাইন 25 গ্রাম খাজুর লেখরা। আচ্ছা, দেখছেন, আর লিস্ট কও। জিলাপি, জিলাপি লিখে বেটা। জিলাপি না নি ইতা, জিলাপি বালা জিওর দোকানো, আহমদ আলীর দোকানো, জিলাপি, রসাল জিলাপি, রসাল। 5 কেজি নি? 500, 5 কেজি বেটা মাথা খারাপ, 500 দিবে। আমি দিতাম না, আমি তো তুমি তারে দিয়া দিলাই। ইটা কিতা? 500 জিলাপি লই আমার। লিস্ট নি, লিস্ট নি, আর বাকি? 500 জিলাপি। হ্যাঁ। খেজুর 25। হ্যাঁ। আর আপেল দিতায় নি? দিতায় নি, হকলতা দেইন তো। আপেল নু বেটা এখন যে দাম। আবার তুমি লেখো, আপেল লেখো। আচ্ছা, লেখো। একটা দিলাইবায় না কিতা? একটা? না, দেখা। এখন, আচ্ছা, আচ্ছা। তানোর, তোমার লিস্ট দেখবো, ওগু আমরারে মানে হুনাও। আর অইলো গিয়া, হয়, ফাওরা। থু। নিমকি? নিমকি। ও, ইতা বং বাকরে তো আমার নষ্ট করলা মানষরে। নিমকি। নিমকি দরকার আছে নি? খাওয়া যায় না, অনো পেটর গন্ডগোল অয়, বগো সগো তা বাকরে দিলা নি বেড়া লাগি যা। আচ্ছা, দিন কাম না নি? একটা দিমু। আচ্ছা। ইস্তারি কারে দিয়ার, দাম দে খাইতো করে ইস্তারি, দাম দে, ও এক নিমকি খাইবো, দুইটা খাইতো না বেটায়। ইতা তো স্বাস্থ্য অইতো না আচ্ছা, বেটা। লেখো, লেখো। আর আব্বা, দুলাভাই কইছেন, তানর লাগি শার্টর পিছে বলে। তানে এক কাম করিও, কইও আমার শার্ট খুলিয়া লাগাইতা তান। আমি আর শেষ। তাইন আমারে হেবার গিয়া কইছেন, হালা আইছেন, কিতা লইয়া আইছে? কিচ্ছু দুলাভাই লাগি কিচ্ছু আনতে পারছে। কয় না, তারে এক কাম করো, হালার কান্দো উঠি যাও, হালা তোমার লইয়া ঘুরিবা বাজারে আচ্ছা, বাজারে। শার্টর পিছে গুলো। শয়তানর বাচ্চাই। তে দুলাভাই কইছেন, হুনলায় নি? হুনছি আমি, তুমি খালা মামুর অন থাকি লিলামি শার্ট এগু উনি যোগী 7-8 টেকার মাঝে অইবো, 7-8 টেকার মাঝে ইটা, এবলাগু 7-8 টেকা ইটা বাক্কা বড় জিনিস। লিলামি? কিলা কইলে? ওই সে আইসা মুখে দিয়া আইলো কিলা? তাইন কই আইছইন বিশাল তাই তান লই, অন্তাই নিতাম, কিতা শপিং না কিতা করিয়া লই। যেমনে মাম তর্ক করিস না, শার্ট সব ক্যান্সেল। তোমার যেটা মনে হয় তা করো। তোর বড় ভাই হিসাবে তুই তর্ক করস। বড় ভাই, তুমি ফিরতে পারো না নি করি। তানোর বাপ আর ফুয়ার মাঝে বুঝছো না নি, অত এখন মানে ইয়ো। এখন আমি লিস্ট চেক করছি। লিস্ট কর। লিস্ট বেটা করছি। বাবা, লিস্ট করমু। লিস্টর লাগান নি। ওই। দেখি কিতা তোমার হুনা, কিতা লিস্ট করছো? জিলাপি 500। খেজুর 25। নিমকি একটা। ইটা নিমকি একটা, ইটা নিমকি গ্যাসর বাদা। ওই, একটা। ওই, ওই। আপেল বড় একটা, হুরু অইলে আধাখান। ওলা লাইনে আর কি। ও সরি, হুরু অইলে একটা, বড় অইলে আধাখান। আচ্ছা, আচ্ছা। বেড়া লাগি যায়। আচ্ছা, তরমুজ নিতায় নি? যায় বড় তাপ অই যায়, ম্যালেরিয়া স্যালেরিয়ার সমস্যা, এগুলা মাত্র 20 টেকা কেজি। তে জিও করলি ভাই। না মানি। এরে, সস্তা অইলে এগুলি ভাই, আর যদি সস্তা অয় না, তে করলি এখান থেকে খাটিয়া ইতা। এ, অ্যাডজাস্ট করলিও। দিত না। বেটা, আটিয়া ব্যস্ত না। আস্তা নি। দরকার নাই, দরকার নাই তরমুজর। আচ্ছা, শার্ট এক পিস। শার্ট এক পিস নিবাগে খালা মামুর অন্তাই লিলামি। বুঝছো না নি? পুরা তুই 10-12 টেকা বলা নইলে আর কিতা করবা এখন আর? বেটা যখন দাবি করলিছে দেওয়া লাগবো। বুঝছো না নি? আর যে করো, ও নাতিগুলো লও আর বেটিরে লও, আর রেডি যাও, যাও। আর সাইকেল লিয়ে যাও কি? আচ্ছা, আচ্ছা, মাত হুনো। ই যে লিস্ট করলায়, সারা পরিবার গিয়া তো মানে তারা খাইতা কিতা, আর ইটা তো এর আগে আর অন্তা কি কইরা, ও, এবার ফুয়ার বউ লইয়া যাইতাম, আমরা আবার দুগু যাইতাম। যত মানুষ তারা লইয়া যাইরা অতখান, তে তো দিতা অলা বেশ করি। ইগুন বেটা তুরা তুরা করি জমাইলে বাক্কা বড় গাইট অইযিবো। অনো হকলতা আমরারে দিতা না তারা খাইতা, না আরি বারি বাটাইয়া দিতা? না, আরি বারি দেওয়া দরকার নাই। এক ফুড়ি, অত কঞ্জুসি করো। তে তুমি দিলাও, তুমি তুমার যেতা আছে তা বেচিয়া দিলাও, সারা দিলাও। হুন রে বড় ভাই, তোরে আনিয়াও বিপদো পড়ছি আমি। অউ নেও, অখান লইয়া যাও। আচ্ছা, ল, দেখি ধর। আমরা পারিনি, আমরা ঘুরাইয়া দিমু আর। কেন তুমার ধান টাইন দাও, আমি নিতাম না। তোর অখান ল। রাখবি না, তুই তোর ইয়রে লইয়া থাকি, বন্ধুরে লইয়া। আমার কথা তুই যা বেটা ইনো। আর হুনো, যে অইছে, অত টেকা বেটা খরচ করিয়া যাইরা, 200 টেকার ভিতরে হকলতা সামান অইবো আর, মনো করো। আর ই যে টেকা খরচ করি যাইরাম আমরা, আমি তো যাইতাম, যাইতাম নি বেটা আমি? আইও, আইও। যাইতাম কেনে? আমি লইয়া ইফতার করিলি তো 200 টেকা। আচ্ছা, তো তুমরা যে যাইরা, অত টেকা খরচ করি যাইরা। তে জিও করিও, মুরুগ জবো করি খাওয়াইতা কইও। আমি বেটিরে ফোন করছি ফুড়িরে, তাই কইছে মুরুগ জবো করবো। আমি কইছি, আমার সারা আইবা আমার বাড়িত। বুঝছো না নি? আচ্ছা, অইছে। চল। এক বইন, যা কষ্ট করের ইনো, যা মাত হুনাইয়া, বুঝছো নি? আর মাতিস না বড় ভাই, বেটা জ্বালাইয়া খাইলো। ঠিক অইতো না। কিলা রুজি করিয়া দিন যার আমার, আমি জানি। মাগনা খাইরা 200 টেকার মাঝে ইস্তারি দিয়ার কত বড় ব্যাপার। যাই চাইরটা খাইলে খাইলে, কিন্তু যখন বাড়িত নাই, বেটি কোনো না বা। গেলে যে ফুজিয়া কিতা খেতে খাওয়াইছে? মাংস দিছিল নি, মাংস? এই যে, আর দুধ খাইছিলে নি, দুধ? কলা উলা? এই, আর যে তুমার ফুফায় কিতা করে? তে ফুজিরে কইলে নাই তো। আয় না নি? তে তুমি যাইতায় নি ফুজিরে আর এখন? যাইবা কি? আর একদিন যাইবা কি? আর একদিন গিয়া আইবা। খাইছো তো? বালা খাইছো তো? তে যাওগি ঘরো যাওগি, পড়োগি যাও। আর বই এটা পড়োগি যাও। যাও, পড়বায়। হায় রে হুরুতারি। নাতিনর সব অইতা আলাদা মায়া। হায় রে। ডেমর ঘরর ডেম, তার লাগি বড় প্রেম। হ্যাঁ। নাতিনর সা। হুরুতা থাকি বেশি মায়া নাতিনর সা। যেমন জানোর টুমা। হ্যাঁ। খাইলাম মানে আরো চাইরটা, এখন তো এমন এখান টাইম। আব্বা নি? কিতা? হ্যাঁ, বেটা, লাগতো না, লাগতো না, যে অইছে, কিতা বা? না রে বা। যে আমি কালকেও ফোন করছি ফুড়ির গেছে, ফুড়িয়ে দেখি, আর তুমারে খবর নি, আমি কই কিতা বা, তারে দিয়া খবরও দিলাম। যে অইছে, তার, আমার ফুয়া ওগু, বড় ফুয়ার হউর বাড়িত আইজকু আইবো ইফতারি। বুঝছো না নি? এখন বিয়াইয়ে আগে নাইলে তারা তুমি জানে আর মানেন না। বুঝছো না নি? কই আবুরি লই যাই, সারাই মিলিয়া উলিয়া খাই। না, ইনশাআল্লাহ, বালা ইফতারি দিন তাইন। হয়। বালা ইফতারি দিবা, বালা দিবা। 5-7 রান দিবা বেটা, ইতা খাইবে, খাইমু। যে অইছে, তে আর ঘরো যাও কিতা কিতা? ওই যাইমুগি আমি। আমার নাতিগু বালা আছে তো? ও, এগু বালা আল্লাহ দিলে। এগু নাম কিতা রাখছো বেটা? এগু নাম রাখলাম বা কাউসার। কাউসার, কাউসার আহমেদ। এগু তো একবার বাংলাদেশি ফিল্মর গুন্ডার নাম আছলো কাউসার আহমেদ, কাউসার। আচ্ছা, যাই হোক, যে অইছে, শার্ট নাই নি বেটা তুমার, কিতা শার্ট এগু লাগাই যাইলা? এগুনু নিয়া দিল বা গিয়ে। কে দিছে? ও তো আমার হালা গিয়ে। পয়সা মারিচ্ছে না, 17 টেকা দিলাম বেটায়, ক্যাশ কথা 17 টেকা আমি দিলাম, শার্টও কিনা লাগে, কিতা শার্ট দিলে, এগু দেখি ফারা সারা কিতা। তো ভাই, এগু বালা নানি? না, বালা, সুন্দরও লাগে রে, ইনশাল্লাহ। যাও, ঘরো যাও গি। আচ্ছা, তো যাই আর কি। তা না, আবার মায়ের লে, অত সুন্দর লাগে, যাও। দামান কইলে ওলা, দিল নি আমার মুখো মিঠা জুতা। ও ফারাগু ফিনতে হউর বাড়ি আইলো। আর হে গুলামে আর পাইছইন না। না, আমার মনে কয়, এই গুলাম বাচ্চায় পয়সা মারিচ্ছে। না, 17 টেকায় অত ফারা শার্ট আর অত দাগ। দুনিয়ায় এমন কুনু ফল নাই, সারার কষ লাগাইলে কিন্তু ইনশাল্লাহ লাগছে। কফল, আম, জাম, কাঠল, লেবু, বেদনা, কিসমিস সারা লাগছে। হ্যাঁ, না, আমার দামান ইনশাল্লাহ খুব বালা। দামান, ওই এক পিছু দামান। আয় বেটা, আয়। পড়বে যাইস। পড়লে বেটা সারা ভাঙ্গিলিবে, গুড়া অইযিবো। আমি পারি না মাতি, ধরো চাই আমি। কিয় পারতে না কিয়? ও আইছি, আয়, জলদি আয়। ধরো, আমি পারি না। আমি লঙ্গি কেন খুলি আর তোরা, আমি আটাইলাই। ও আইছি, ও আইছি, বেশ বাড়ি আয়। আমি লঙ্গি কোন আটাইলাই না। না হুমার, না হুমার। দেখি, দেখি, তা, আমি খান্দো তা হকালি ধরি। ধরো, আমি লঙ্গি আটাইলাই। ধরিও তুমি, হ্যাঁ? ধরছি, ধরছি, জলদি আটা। ইগু বেটা একটু পাতলা পাতলা লাগে, কিতা করছত? খাইছত নি তুই কত? না, তা চাই না, আমি খাইছি না। আমি কন্টি মারি এরকম। ও, ওই, ধরি, ধরি, ফালাই দিবে, চাইস। আয়। শুনা বাবা নু, আর খাইয়া কমাইস না, শুনা বাবা নু, খাইয়া কমাইস না। আমি খাই না, আমি রোজা নাই নি। কিয়র রোজা? বেইমানি মাতিস না তুই। তুই আমার বাড়ি যেতুক আইয়া হামাইতে রে যেতুক, এতুক আমি দেখছি। ই হেদিন বাঙালি করিনি। আইজ তুই মুখ ফুছিস, বেইমানি মাতিস না। আমি আইজ মুখ ফুছি না, ও তুমি আমার আচ্ছা, আয়, শোনা বাবা, না, খাইস না। ও, আইছি, ও বের বাড়ি, ও বের বাড়ি, খাইস না। আবার তো বিকাল লম দিয়ে মা। লো, কোনটি নাও মারো, নাও মার, বের বাড়ি আইয়া আর তুই আবার, ওখান ছাড়, ওখান ছাড়, ছাড়, ফালাই দিবে কার্টুন ভাই। কিতা ব্যাপার রে, অত বিল লাগে নি, ইতা কিতা করুন? বিয়াইকে দেরি করিলা। খাইবায়, ও পাগল অ কিতার লাগি? খাইবায়, আর তিনবার খাইবায় আইজকু বইয়া, বুঝছো না নি? অনো বও। দেখিও খালি আইয়া যাইবা, বেড়া লাগে না জানি। দেখলেও, তুমার নানারে দেখলেও নানি ডাক দিও, কইও ঘর। বেড়া ছেড়া লাগতে দিও না। তে কারণ বেশি লইয়া আইবা, বুঝছো নি? আমি খালি যাইয়া যাইয়া। জি, আইছো নি? ইয়া আল্লাহ। আসসালামু আলাইকুম। ভালা আছইন? ইয়া। ইয়া আল্লাহ। তালই না মাউক্ক। জি, ওজন দেই, তালই তো আমি তো, আমি তো, আমি তো। দে, বাকি বাদরগু দেও। বাদরগু দেও। জি, এগুর মাঝে তো। হারাইছি। দে লামো। তুমি লামো, আমি যাও। ঘরো যাও। ও, বই, বই, যাও। বই। ধুর, এদিকে আর যাও। হেরান লাগি গেছি। কি অইছে? বিয়াইরে, কিতা কইতাম? কইয়ার, ই কার্টুন এগু আনা থাকি, আমার লাগি বিষ এক বোতল আনিলায় না। কিতা কইন ভাই, কিতা অইছে? আমার ঘর ভরা গুষ্টি গাড়া গুটু বাইন তুই। আমি খাইতাম না, তুমার দিতাম ই কার্টুন। জি না, ই শরম কান দিতরা কেনে বেয়াই? এখন তো বুধবাইতরা, বড় টানর দিন, কষ্ট মষ্টে দিন কাল যার বুধবাইরানি। রোজা মাস, ও রোজা মাস, কুনু দিন খালি ফুড়ি বিয়া দিলে ফুড়ির বিয়া যাইতো শেষ অই যায় না। ইস্তারি দেওয়া লাগে ছয় সাত কার্টন, ইতা জানো না নি? জি, আপনারে তো আল্লায় ফুড়ি এগু দিছইন। তে আমার ফুড়ির আমি ইস্তারি দেই না নি? ইস্তারি দেই না নি? 200-300 টেকা খরচ করি আমি ইস্তারি দেই। ও কিতা মাতলা বেয়াইয়ে? 200-300 টেকা। 200-300 টেকা, ও কিতা মাতলা? আমি টেকা 550 খরচ করি এখন আপনার বাড়ি ইস্তারি লইয়া আইলাম, আপনে কইন আপনার অইছে না, আর আপনে টেকা 200-300 খরচ করি ইস্তারি দেইন। আপনার ইগত তো আপনার লাগি ফুড়ি নাইন, আপনারও তো ফুড়ি এক দামদর গেছে দিছইন না নি? অখন আমি আমার যে দামান, ফুড়ি, নাতিনশা, ফন্তিনশা, কান্তিনশা, বুলি আনতেছি ঘরো, তারা খাইতা কই আর তুমি খাইতা কই? ইস রে বা। বেয়াই, এখন আপনে তো এমন একটা মাত ওই, আছে। ওই, খানা দে, ওখানে, ওখানে লাগে না করো। চাচাই, আমরা খাবার লাগতো না, আমরা যাইমুগি। আব্বা, এগু তো পাতলা কেনে? এগু তোমার বাবার কত কল্লা হারাই দিছি, যাও, ওগুলো লিয়ে যাও গো, যাও। আর জুতা এখান থাকলে আনি আমার দুইটা বাড়ি মারো। চেয়ার এখান আনো বাদি। ও বেটা, চেয়ার এখান আন, বাঙ্গা চাঙ্গা ওখান আনলা। ও বারাই দে, ঘরো যাইয়া তো দরকার নাই এখন। বারে বাতাস লাগবো। আইলা, কোন আন্দাজে? অন্ত, অন্ত। ঘরো যাও, মাথা এমনে উঠি না, ঘরো যাও, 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 ঘরো যাও। অনো বলে চেয়ার আন। ও আনতে ভালা তো, ঘরো যাও, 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 তোর বয়স হবে, যা। মগজ গজ টেঙ্গা। মুখ দেখাইতাম কিলা ই মানষরে আমি। বেয়াই, হুনো কোয়া। বরে বাবা। হুনো কোয়া, আল্লায় আপনারে ফুড়ি এগু দিছইন। আপনে আর ঠিক, আপনে আর জি, আপনে করি মাতিয়া কিতা করতা? আপনে আমার মুখ রাখলা নি? মুখ রাখলা নি? আপনে তো যে মাত মাতেন, যে বাত করেন, বুঝা যায় মনে হয়, ইস্তারিটা মনে হয় আপনে মনে হয় ফরজ করিলছইন। তো ফরজ না নি? ফরজ না নি ইতা? প্রত্যেক বছর বেয়াই দেখইন আমি সবল থাকি দিতাম পারি। ই বছর আমার হালত খারাপ বেয়াই। ফুয়াগিয়ে কইছিল, "তোরা টেকা দিব", দিতো পারছে না। যা টান টিন করি যা রোজা মাস, ফটা খাইয়ার বেয়াই কচু দিয়া। ফুড়িগু খানো যদি বারইতো এক চক্কর দেখলাম অনে। না। ই ফসা, ই চেহারা দেখান, ই খঙ্গিস চেহারা এখান আমার ফুয়ার বউরে দেখাইতাম চাই না। খানা বেটা, ভাই আসা, তোর হউর আইছইন। আচ্ছা, স্যার, আফারে দেখতাম না নি? আরে বাবা। কিতা? ওয়ালাইকুম। দামান বেটা, ও দামান বেটারে আমি আমার দামান বেটারে বিয়ান থেকে এনে তৈছন। এখন দামান বেটা খাইতো কিতা, নিতো কিতা? কারণ দেখছো নি বা? কারণ দেখছো নি? কারণ দেখছো নি তান? অত বড়, অত বড়, অত বড় কারণ লইয়া দিতেন। অত বড়। অত বড় কারণ। আট দশটা আনছইন, খাইতায়। ও তাইন আনছইন। তান ফুড়ির বাড়ি। আমি তো ঘর তাই হুনিয়া সারা মাত। আপনে যেন দিছলা রাঙ্গর ফুটলা। এগুলাই তো বহুত বড় দিছে। আমি বেটা ফুয়ার বাপ। ফুয়ার বাপ আমি। না, না, আপনার বেটিয়ে ফুড়ি তো আমি নিছি। আমরার বাড়ি যেন লইয়া গেছলা রাঙ্গর ফুটলাত। মানষর সব সময় দিন সুন্দর থাকে নি? অভাব আপনে কইছলা যেন শার্ট এগু কানা, ওগুনো দিছলায়, দিলামি। ও যে আপনে এখান মাত মাতিলা, যে মানষর সব দিন সমান যায় নি, ওখান তো আপনে বুঝতা আছলা। আমি আপনার বাড়ি ফুড়ি এগু বিয়া দিলাম করি, অত বড় পাপ করলাম নি, আপনে আমারে জুতা দি বাড়িয়াইতরা এক হিসাবে। আপনার বাড়ি আইজ আমি ইস্তারি লইয়া আইছি, আমার ওসিয়তে বেরিছে, যতখান পারছি আমি অতখান লইয়া আইছি। আপনে যে বাটে ইয়ে কররা, আমার এক বাত্তিও যা, এগুর সামনে আপনে জুতা দি বাড়িয়া নিয়া আর ইতা মাথায় সমান অই গেল না। আপনে প্রত্যেক বছর লইয়া আনছেন, ওই দিন আমারে প্রত্যেক বছর লইয়া আনি ইস্তারি। তো আমারে ফোন করি কইতা আছলা আমি কম লইয়া আইমু। বুলে আমি ফকির অই গেছি, আমি ভিক করি, আমি রাস্তাঘাটো, আমি তুমার লগে রাখলাম না জিলাপি 1 কেজি লইয়া, খাইলায় না আইয়া। ও কিতা মাতে? তুমি ঘরো যাও গি বা, তুমি মগজ টেঙ্গা করিও না, তুমার বাড়ি। আপনার খালি তো মাত খালাইনতা হুনিয়া। আপনে তো যেন জিলাপি 50, ও খাজুর 50 দেইন, নিমকি একটা দেইন, জিলাপি আধা কেজি, ওটাও দেইন, বেটায় তো এক কার্টন ভরিয়া লইয়া আইছো। তুমি কিতা অত আখান আইয়ার গুয়ানি? তুমার কিতা ভরে না নি গুনতে? গুনতে তুমার ভরে না নি? আপনার ভরে না নি গুনতে? ওই জন্য এক কার্টন লইয়া আনিয়া দিছো। ও চিন্তা করো রে বাবা। আমি মাত হুনিয়া রে বা, হুনিয়া বার অইয়া আইছি, বুঝছো নি? জি, জি, না, আপনে তো দামান কুটুম কিতা কইতাম, ও, কিতা কইতা ও? সারার বাদে মাত অইছে। ও আপনারার বাড়িত ওলা দেইন তাইন ইস্তারি। ও, এবারও দিছো। তাইন তো ফুয়ার বাপ অইলা বাদে, আগে অইলা গি ফুড়ির বাপ। তানরে আল্লায় ফুড়ি এগু দিছইন গলা। তাইনও বিয়া দিছইন। আর ইস্তারি তাইনও দিতরা। আর ও চিন্তা করো, আমিও ফুড়ির বাপ অইয়া যেমন আর কি, আল্লায় আমারে ওলা বড় বিপদি বানাইছইন। ফুড়ি বিয়া দিলাম, দিতে সময় ওলাখান, বিয়ার আগে বিয়াইয়ে কইলা, রেডিও লাগবো, সাইকেল লাগবো, আত ঘড়ি লাগবো, কিতা লাগবো, কিতি লাগবো। কুবর বন্ধ জাগা এক পাওয়া বেচিয়া দিছি ওটা। বড় দুঃখে কষ্টে। ও বেটা, আমি ভুল করিয়ার না কিতা? আর শুদ্ধ কররায় নি ইতা। আমার কাছে লামেদন আমি আমার বিয়াইর লগে, মানে, জি না, মনে আমি করিলিয়ার না। জি না, বিয়াই, যাইগি। ফুড়িগু কইলাম। জি না, জি না। নাতি দেখছি আল্লাহ। যাই, যাই, আমারও ভুল অই গেছে, বিয়াই, আমি বুঝাইলিছি এখন, বিয়াই, শুনা, বিয়াই। জি না, জি না। আমি মনে হয় ভুল করিলিছি। জি না, বিয়াই, কিতা কইন? আমি মনে হয় ভুল করছি। জি না, জি না, কান্দইন না যেন, কান্দইন না। কান্দিবা না। কান্দিবা না। আও, বল। যে অইছে। আমার বিয়াইরে, আমার বিয়াইরে বালা খানি ব্যবস্থা করে দাও। দাও। আর ইস্তারর আগে বাক্কা দেরি আছে। এরে বর্তনা আছে, রাখো। ওরা বও। ও বেটা বও, অনো বও, বেটা, অনো বও। খাইবে বেটা, খাইবে। আপনে বই দেউক্কা, আমি অনো মাটিত বই দিমু রে বা। বই দেও, আমি মাটিত বই দিমু। যো, না। দামান বেটা আছে নি? তাইন গেছইন গি তুরা মুরুগ আনাত। বুঝছো না নি? যে লাগে, এখন মাংস আছে, আমি আনাইছিলাম তুরা। মুরুগ এগু কইলাম আনতা। পোল্ট্রি অনো 100 টাকা কেজি বিকের আরি। দেখো, 1 কেজি লইয়া। ফুড়ি তো রান্দাত আজি বারো তো গপ করলাই যাই লগে। না, ও বাচ্চু যাবে তাই। তো যা, যা, যা। যাইতাম নি? যা। রোজা নি বেটা? তুই তো বেটা আমার লাগা। আমি রোজা ধরি। মানে তুই তো রোজা, আমি তো রোজা রাখি রাখ না। যা করো। এই হাগুলি ধরছি আমি, ইয়ার। জি না, জি না। আপনে যে রোজা রাখছেন, রোজা তো আপনারা দেখতে বুঝেন। না বিয়াই, ইতা ইনশাআল্লাহ রোজা আইজ কত অইছে? একটা ভাঙছি না। আচ্ছা, এই আপনে যে আপনার ভুলখান বুঝতা পারছেন, বিয়াই আমি যাইগি। আমি না বিয়াই, এরে, কিতা জানো নি? আমারে যেন বড় বড় কার্টন দিয়া দিয়া আর লোভ বাড়াই দিছে। আখতা হুরু দিছইন না নি? আমি তো ভাবছি ওলা সারা, ওটার লাগি আমি আমার খায়া শেষ কুটুম যেটা আছে, তার সারা দাওয়াত দি যাইছি। এখন আখতা হুরু কার্টন দেখছি, আমার তো লোভ বড় চউখো, বড় বড় পাইছি আগে। আখতা ইগু দেখি আমার তো হুশ জাগাত থাকছে না। সারার বাদে মাত এখন চাইয়া দেখি তো আমার ফুড়ি যেগু আর আমার হিনো যেন ইগুরে আমি যেন 25 গ্রাম আর 30 গ্রাম দেই, তুমারও তো সেম, তুমার ফুড়ি, আমার হিনো যেলা বিপদি আমি, তুমি তো ইনা বিপদি। আমি চিন্তা করি দিলাম তো আমি বহুত বড় ভুল করলি। আমি দেখি রোজা ভাঙলে আল্লায় তুমার অত কষ্ট পাইতো না, আমি যে বেআন্দাজি করছি, অতখান কষ্ট পাইছে আমার আল্লায়। জি, আপনে যে আপনার ভুলখান বুঝছেন, ওখানে বেশ। ওখানে বেশ। আচ্ছা। যাই, আমি উঠি যাই আর। আমি ইস্তার করাত লাগবে না, জি না। বিয়াই, তুমি কিতা কইন, আইজকু রইবায়? জি না, জি না। হুনো, আইজকু ইফতার করমু একলগে, দুইও ভাই। খাইয়া যাইমু মসজিদো, তেরাবি পড়মু। আইয়া রাইতকু সেহরি খাইমু। খাইয়া বিয়ানে উঠিয়া তুমার বাড়ি। কালকে ইফতার তুমার বাড়ি করমু। জি, ইনশাআল্লাহ, ইতার লাগি রইতো না, কিন্তু আমি তো রইতাম পারি না, ভাই, রইলেও না, আমার গরু মইষ ইতা থইয়া আইছি, আমি বন্ধ রইছি। ফুয়া করে দিলে যে, না ভাবি, আইজ থাক ভাই, আইজ থাক ভাই, চলো, আও, আও, ফুড়ি করে দেখো, গরো, ইফতারর সময় যার। জি ভাই। আসলে বিয়াই কইতাম কইতা, আমি রোজা রাখতে হয় না, গ্যাস্ট্রিক। না, ইনশাআল্লাহ, এখন তাই রাখমু, আর মিস অইতো না। রোজা রাখবা, রোজা রাখবা, বুঝছেন না?